వన్యప్రాణులు అడవి పక్కన ఉన్న గ్రామాలకు దగ్గరలో వస్తుండగా ఊరకుక్కలు తరిమి దాడి చేయగా ప్రాణాలు కోల్పోయిన చుక్కదుప్పి. నిర్మల్ జిల్లా ఖానాపూర్ పట్టణ కేంద్రంలోని అడవి ప్రక్కన ఉన్న జేకే నగర్లో ఈరోజు ఉదయం చుక్కదుప్పి వస్తుండగా ఊరకుక్కలు చూసి దుప్పిపై దాడి చేశాయి. చుక్కల దుప్పి తీవ్ర గాయాలతో ఉండగా ఫారెస్ట్ అధికారులు డాక్టర్ దగ్గరికి తీసుకుపోయి ట్రీట్మెంట్ చేయిస్తుండగా చనిపోయిందని డాక్టర్ నిర్ధారణ చేయడంతో ఫారెస్ట్ అధికారులు చుక్కల దుప్పిని అడవిలో దహనం చేశారు. టీపులు ఉంటాయి, టీపులు పడుతుంది. అట్టలు పెట్టమంటావా? పట్టే మనం తీసుకొని మనం పెట్టేద్దాం కదా. బాగా కూడా అది కట్టు, ఇంకో కట్టుండే కట్టేది సపోర్ట్ పెట్టి కట్టుకుంటుండే. घर, ऑफिस, शॉप्स और फैक्ट्री की कंप्लीट सिक्योरिटी और प्रोटेक्शन के लिए लगाइए सीसीटीवी कैमरास। हमारे हाई एंड सीरीज के डीवीआर और एनवीआर के साथ दुनिया के किसी भी कोने में बैठकर रखिए अपने आईफोन, ब्लैकबेरी, एंड्रॉइड या फिर विंडोज फोन से अपने घर, दुकान या ऑफिस पर नजर। टू मेक योर सेफ्टी योर प्रायोरिटी। YAFI CCTV security system. Install CCTV cameras at reasonable price.